హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, చాలామంది అడుగుతున్నారు బీట్ మార్క్ ఇంపోర్ట్ అవ్వట్లేదు అండ్ సేక్ ఎఫెక్ట్ ఇంపోర్ట్ అవ్వట్లేదు అని. సో వాళ్ళ కోసం ఈ వీడియో చేస్తున్నా. సో అందరికీ ఇంపోర్ట్ అవుతుంది. నేను చెప్పిన విధంగా సేమ్ యాజ్ ఇట్ ఈస్ ఫాలో అవ్వండి. ఇలాగే ఫాలో అయితే కంపల్సరీగా వీడియో ఇంపోర్ట్ అవుతుంది. సో ఇప్పుడు ఎలా ఇంపోర్ట్ చేసుకోవాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. చేసుకోండి, ఓపెన్ చేసి ఇప్పుడు నా వీడియోస్ ఉన్నాయి కదా, ఇది నా వీడియోస్ని ఓపెన్ చేసి చూపిస్తా. ఈ వీడియో ఉంది కదా, దీని మీద టచ్ చేసుకోండి. సో ఇప్పుడు వీటి వరకు ఇంపోర్ట్ అవ్వాలి. సో ఇంపోర్ట్ అవ్వాలి కాబట్టి ఇక్కడ మోర్ ఉంది కదా, దీని మీద టచ్ చేసి కింద ఇంకా మోర్ ఉంది కదా, దీని మీద టచ్ చేసుకోండి. సో టచ్ చేసి కిందికి వస్తే సో ఇక్కడ బీట్ మార్క్ అని సేక్ ఎఫెక్ట్ అని రెండు ఉన్నాయి. సో ముందుగా బీట్ మార్క్ ఉంది కదా, దీని మీద టచ్ చేసుకోండి. టచ్ చేసుకుంటే సో ఇప్పుడు గూగుల్ క్రోమ్ నుంచి ఇట్లా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ ఇంపోర్ట్ ప్రాజెక్ట్ అని ఉంది కదా, దీని మీద లాంగ్ ప్రెస్ చేసుకోండి. సో కింద షేర్ లింక్ అని వచ్చింది కదా, దీని మీద టచ్ చేసుకోండి. సో ఇప్పుడు వాట్సాప్లో సెండ్ చేయండి. ఎవరికైనా, మీకు కావచ్చు, ఎవరికైనా సెండ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా దీనికి ఈ వాట్సాప్ నెంబర్కి సెండ్ చేస్తున్నా. సో ఇప్పుడు సెండ్ కొట్టిన తర్వాత ఇప్పుడు సెండ్ అయిపోయింది కదా, మళ్ళీ ఏది లింక్ మీద టచ్ చేసుకోండి. టచ్ చేసుకుంటే సో ఈ విధంగా వస్తుంది. సో డైరెక్ట్ ఇంపోర్ట్ అయిపోతుంది. సో ఇలా ఇంపోర్ట్ అవుతుంది. సో ప్రతి లింక్ సేమ్ ఇలాగే ప్రతి దానికి చేసుకోవచ్చు. సో ఇప్పుడు నెక్స్ట్ కొట్టేసేయండి, కంటిన్యూ ఆల్ టైమ్. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో మళ్ళీ సేక్ ఎఫెక్ట్ ఇంపోర్ట్ చేసి చూపిస్తా, అది కూడా సేమ్ ఉంటుంది. సో ఇప్పుడు మళ్ళీ మొత్తం బ్యాక్ వచ్చేసేయండి. సో యూట్యూబ్లోకి వచ్చేస్తే ఇప్పుడు చూపిస్తా. సో ఇప్పుడు మళ్ళీ సేమ్ ఇక్కడ మోర్ మీద టచ్ చేసుకొని ఇక్కడ మోర్ కిందికి వెళ్తే ఇక్కడ సేక్ ఎఫెక్ట్ ఉంటుంది. ఈ సేక్ ఎఫెక్ట్ టచ్ చేసుకోండి. సో ఇది కూడా సేమ్ ప్రాసెస్. బీట్ మార్క్ ఎలా ఇంపోర్ట్ చేసుకున్నామో ఈ సేక్ ఎఫెక్ట్ కూడా సేమ్. దీన్ని లాంగ్ ప్రెస్ చేసుకొని పట్టుకొని ఇక్కడ షేర్ లింక్ ఉంటుంది, దీని మీద టచ్ చేసుకోండి. సో టచ్ చేస్తే ఇప్పుడు డైరెక్ట్ వాట్సాప్లో సెండ్ చేసుకోండి. ఎవరికైనా సెండ్ చేయొచ్చు. నేను మళ్ళీ అదే నెంబర్కి పంపిస్తున్నా. సో సేమ్ ఇలా సెండ్ చేసి ఇప్పుడు ఈ లింక్ మీద టచ్ చేసుకోండి. టచ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ ఇంపోర్ట్ మీద టచ్ చేసుకోండి. సింపుల్గా ఇంపోర్ట్ అయిపోతుంది. ఈజీ అండ్ సింపుల్ ప్రాసెస్తో ఎలా ఇంపోర్ట్ చేసుకోవాలో చూసారు కదా. వీడియో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఫ్రెండ్స్, చూసారు కదా, వీడియో కంప్లీట్గా చూడండి. కన్ఫ్యూజ్ అవుతే మళ్ళీ చూసుకోండి. ఇంపోర్ట్ ఖచ్చితంగా అవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్. జై హింద్.